สวัสดีจ้า เจอกับยายสินกินแซ่บ อ้าว ทักทายพี่น้องแหน่ยาย พี่น้องเอ้ย ยายสินกำลังเฮ็ดเมนูลาบหมาน้อย เคยกินบ่ เคยกินบ่พี่น้อง ไหน นี่ละ ไหน เอ้า ยานางตัวนี้ หมาน้อย หมาน้อยนี่คือบ่มีขา นี่เนาะ หมาน้อยมีชีวิตเนาะ ขนก็บ่มี ขาก็บ่มีจักอย่าง มีแต่หมาน้อย ตั๋วพี่น้องนี่นี่ เขาตั๋ว หมาน้อยแนวไหนวะ หมาน้อยเป็นเครือเป็นใบนี่ล่ะ โอ้ เป็นใบคือยานางแม่นบ่ยาย ใบบ่ยาวคือยานางดอกเด้อ แล้วเพิ่นยองคือยานางบ่ซั่น มันยองคือยานางน่ะเนาะ ยองเอาน้ำมันเนาะ เออ จั่งใด๋ก็เอิ้นว่าหมาน้อย มันเป็นใบไม้คักๆ เลยนี่ จักแล้ว คือยามันหมาน้อยเนาะ โอ้ ชื่อว่าหมาน้อยแม่นเนาะ บ่เห็นบ่ บักบุญมาก็ยังเว้าอยู่ ลาบหมาน้อยบ่กินดอกเด้อ เพราะลาบหมาน้อยให้กินนี่ ว่าบ่กินดอกลาบหมา ไปกินผู้เดียวมัน เอ้ย กินผู้เดียว ต้องมีผู้กินนำ คือดำเลยน้ำหมาน้อย ว่าแม่นน้ำยานาง มันก็ดำอยู่เนาะ แต่ว่าหมาดำนี่นี่ หมาเขียวหรือว่าหมาดำ นี่มาเบิ่งอุปเครื่องอุปกรณ์ยาย นี่บักเขือ บักเขือขึ้นบ่ยาย หัวหิงไค แล้วก็หอม ซอยหมุนๆ หรอก มันมีแข้วยำก็สิเตะเข้าโกเลยล่ะ ซ่อมเบิ่งนะ นี่ก็ป่นเนี่ย เพิ่นตำป่นแห้งใส่ตู้เย็นไว้ ตำปลาแห้ง แล้วย่างปลาผง เออ เครื่องมีหยังแหน่ล่ะยาย สิเปลี่ยน นะ เว้ามาเลย เครื่องใส่มีหยังแหน่ เครื่องใส่ก็มีอันนี้ตัว มาหาบ่ได้ เอ้า บ่แม่น เป็นของเค็มของหยังนั่นแหม ของเค็ม เออ ของหอมของเค็มมีหยังแหน่ ของหอมเค็มก็มีแต่ปลาย่างนี่แหล้ว เอ้า ข้าวคั่วพริกอิหยังบ่ใส่บ่ ข้าวคั่วพริกก็ใส่แล้วนี่ กับปลานี่ กับปลาผง โอ้ โอ้ ใส่ในเครื่องเรียบร้อยแล้ว เดี๋ยวแต่ยองก็กินอย่างเดียว โอ้ กินหมดบ่ล่ะ หมดบ่เนาะ เออ เอา น้ำหมากมันเหี่ยใส่แล้วบ่ ล้างมือก่อน ล้างมือก่อน เป็นไรพี่น้องยายวะ เป็น แม่มันกิน อ่ะ มันเป็นเย็นๆ แม่นบ่ อันนี้ กินลงไปแล้ว เย็น โอ้ เป็นยาเย็นแม่นบ่ โอ้ กินยาเย็นป้องกันโรคมะเร็งก็ได้ โอ้ กินทุกมื้อแล้วก็ซั่นเด้อ น่ะ นี่เอาเครื่องลงใส่ เออ อ่ะ โอ้ย โคตรใส่หลายสิกินหมดบ่ น้อยๆ นึงป่นบักหลาย มันก็ไว้สิ เอาไว้ได้กินมื้อหลัง กินจักอาทิตย์หนึ่งพุ้น เอาเครื่องลงใส่บาดนี้ เออ เป็นตอนเหรอ เป็นโต เป็นไว้จ้ะ เป็นโต เออ นั่นล่ะ เอาช้อนมาไหม เออ นั่นล่ะยาย มือบ่ว่าง เออ นั่นล่ะ เออ โอ้ เป็นโตแล้ว ข้าวคั่ว พริก เอามาใส่ เอามา ข้าวคั่วอยู่ใส่ พุ้น ซึ่งคือพุ้น นั่นน่ะพี่น้อง พี่น้องเคยกินบ่จ้า แบบหมาน้อย เออ นี่ นั่นแหละ รอกันนี่ นั่นละ เออ นั่นพี่ก็อยู่รอกันนั่นล่ะ ปุก นี่รอข้าวคั่วบ่ให้แม่ย่าไปเห็นหุงอีหลีเด้นี่ ยาอยู่ใส่หรอ ต้องใส่ดอกเกลือนั่น ปลาผงกับนัวแล้ว ใส่แต่น้ำปลาก็พอแล้ว มันนี่ข้าวคั่ว เออ บอก เอาแต่ข้าวคั่วเท่าเดียวนี่ พริกผงก็บ่มา บ่ใส่บ่ ใส่แล้วนี่ โอ้ ใส่น้ำปลาผงนั่นบ่ โอ้ เอา ต้องเกลือใส่หน่อยนึง เออ ต้องใส่หลายดอกมันสิแซ่บหลาย น้ำปลาใส่หน่อยนึง เออ พอ เค็มเลยยาย โอ้ย กินได้บ่น้อยพี่น้องเอ้ย แต่ปลากับนัวเหรอ ปลาผง ถามว่าเค็มนะ บ่ซอยบ่ได้เด้อ ล่ะเค็มแล้ว เค็มกับพี่น้องสิว่าได้บัดนี้ เออ คนมึง เออ ว่าเป็นตอนเหรอ เป็นโตเหรอ เข้าเซาะรอบสองบ่นี่ โอ้ย ไอ้ เอาถ้วยมา เอาถ้วยมา จักโตละนั่น โอ้ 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 มันคือบ่ฮ้องยาย โอ้ย แว่นตาเลย อ่ะ กินมาเนี่ย เออ สิไปไสอีก โอ้ย คำมาบ่ไปล้างมัน อ่ะ พี่น้องเอ้ย กินแล้ว กินแล้วยังไม่ล้าง ม่วนปาก เออ พี่น้อง เป็นแต่เลงทีละ เขาเอิ้นหมาน้อย เป็นคล้ายๆ คือจั่ง บ่ นางบ่กินเด้อ นางยังไออยู่ ไอก็กินเนี่ยมา เออ กินโลดยาย ยาเย็นต้านมะเร็งติ ยายเคยเรียนมาบ่ แซ่บ แซ่บปะนะ เอง แซ่บเอง เอาไปกินมาเนาะ เปิดติ๊บข้าว ยายติ๊บข้าว ยายไปวัดมา อ่ะ ทำบุญมาก็มากินข้าว เออ มากินนำหลวงพ่อ โอ้ย กินนำเพิ่นจั่งใดเนาะ เอา มากินบ่อยากได้เหรออยู่วัด ผมผู้ใดวะ ผมหลวงพ่อเหรอวะ พ่อถือกล้องน่ะ เออ เออ มาเด้อ เอิ้นไผเด้อนี่ ครับพี่น้อง เออ แนมเบิ่งกล้องให้เอิ้นพี่น้องก็ได้ กินลาบหมาน้อยเคยกินบ่ เออ กินซะยายเอ้ย หมาน้อยบ่เคยกินสิว่าเด้อ ด้วย มีการค้ำข้าวบวยขึ้นมาเนี่ย หอมปลาปู กินได้บาดจนว่าขาแข็ง ผักอะไร แซ่บแฮงเนาะ แซ่บแต่มันน้อย จนบาปมากเลย หมดบ่ยาย หมดบ่ เป็นหยัง บ่กินหมดบ่ซั่นดอก บ่ ฮะ จั่งว่ากินอีกบ่นั่นน่ะ โอ้ ตาย ประหยัดคักแท้ หายากบ่ เอามาได้ไส อันนี้แม่ยายพิน แม่ยายพิน โอ้ พุ้นน่ะ หมู่สองพุ้นน่ะ ก็บอกนำเพิ่นมาปลูก มันบ่มีชื่อหรอกของเพิ่น เพิ่นก็ไม่ปลูกอยู่ อีบ้านนั่นแหละบ่อึด โอ้ นั่นแหละไกลๆ พุ้นน่ะ ไปกลางพุ้นเนาะ โอ้ ก็บ่ขี้ย้านไปเอา ไว้ เอาบอกไปทั่วเนาะ เอา ขี้ย้านไปเนาะ มอไซค์ก็บ่เป็นเนาะ คือย่านขี่บ่เป็นบ่ จะย่านยังจูงบ่เป็นอยู่ จะขี่เป็นยังไง ออกไปดีกว่า เออ เออ มีแต่จะย่านยังจูงบ่เป็นอยู่ เอา คือเห็นจูงมอไซค์อยู่ก็ซั่น เอา จูงไปไหนมอไซค์ เอา เห็นจูงมอไซค์ไปอยู่ จูงไปย้ายหม่องนั่น บ่เคย จูงหยังก็ซั่น จักรยาน จักรยาน โอ้ จูงจักรยาน จูงเป็นแต่ว่าอันขี่บ่เป็น ไอ้จูงก็สิล้ม มันคาเฟ่สิล้ม โอ้ ตาย บ่มีแข้วส่วนแล้ว เฮ้ย แซ่บคักพี่น้องเอ้ย เฮ็ดเองแซ่บเองแม่นบ่ พุ้นน่ะ ตุ้ยกำข้าว เออ โอ้ย เป็นโตแล้ว ไส เป็นโตคือบ่มีขา มีหัว มี หัว มันมีเห็นว่ามันแข็งของแต่เป็นโตก็ น้องส้มไปไสคือบ่มี น้องส้มไปโรงเรียน น้องไปโรงเรียน น้องส้มอยู่กับน้องส้มแล้วเอง เลขาไปโรงเรียน อิ่มแล้ว อ่ะ อิ่มแล้ว อิ่มแล้ว อิ่มแล้วพี่น้องเอ้ย เที่ยสองเลย ข้าวเช้าเที่ยสอง พอแล้ว โอ้ ยกสุดขวดเลย บ่ยอมใส่แก้วเลย บ่ทันใจ อิ่มแล้วบ่แม่นน่ะ อิ่มดีบ่ อิ่มแล้วเนาะ อ่ะ ฝากพี่น้อง ข้าวจนสิเบิดกระติบ อ่ะ ฝากพี่น้องนี่ยาย หยัง กดไลค์กดแชร์แหน่เด้อ บอกพี่น้องกดไลค์กดแชร์ ฟังได้ล่ะ พี่น้องเอ้ย พี่น้องเอ้ย กดไลค์กดแชร์ ให้ยายจินแหน่เด้อจ้า ยายจินแหน่เด้อจ้าเด้อ จ้า บ่มีกำลังใจแหน่ เออ จ้า นี่ล่ะคลิปสั้นๆ ของยายจิน กินข้าวยามมื้อเช้านี่ล่ะ เที่ยสองของยาย จ้า ฝากกดไลค์กดแชร์กดติดตามด้วยจ้าเด้อ กำลังใจให้ยายจิน กินแซ่บ กินแซ่บบ้านว่ามื้อนี้ กินแซ่บเลยเนาะ เออ สมชื่ออยู่ก็ซั่น จ้า ขอบคุณค่ะ